พระเอกของเฮาจ้า ทุกปีขนแต่อ้อย ปีนี้ขนข้าวไปนำ เอารถ 10 ล้อมาใส่เลยจ้า สาเหตุคือเอารถ 10 ล้อมาใส่ ถ้าเอารถน้อยมาใส่ เฮาก็สิได้ขนลงคือเก่าจ้า แต่ว่ารถ 10 ล้อนี่ เฮาใส่เต็มแล้ว เฮาเอาไปดัมลงเทื่อเดียวเลยจ้า ก็สะดวกสบายกว่ากันเยอะ ก็เลยเอาแบบรถ 10 ล้อไปเลยจ้า เพราะว่าคนงานเฮาบ่ค่อยมีเนาะ ทีมงานปีนี้ก็คือไปเกี่ยวข้าวไผเกี่ยวข้าวมันจ้า พู้นเบิ่งพู้นน่ะ คนขับรถเกี่ยวอารมณ์ดีหลาย อันนี้ก็คือข้าว กค 6 เด้อค่ะ เกี่ยวเสร็จแล้ว เกี่ยวลุยน้ำลุยตมไปนี่แหละจ้ะ ข้าวล้มเบิดแถวเลยค่ะ คนเกี่ยวก็สิเกี่ยวยากแหน่จักหน่อย เพราะว่าข้าวมันล้มหลาย ฝนตกมาน้ำก็แซ่คักแซ่แหน่ ทีมงานไร่วรรณพงษ์นี่ล่ะค่ะ ขนข้าวมื้อนี้ ก่อนสิขนอ้อย ขนข้าวไปก่อนจ้า ปีนี้รับหน้าที่ขนข้าวไปนำจ้า